เดี๋ยวสิตอบคำถาม เพิ่นสับสนในการทรงฌาน สิตอบคำถามในการทรงฌานในขณะนั่งก่อน ในขณะที่เฮานั่งนี่ เฮาต้องจับลมเข้าออกพร้อมกันกับคำภาวนานี่แหละ สำหรับผู้ชินแล้วกับการภาวนา หายใจเข้าพุท หายใจออกโท หายใจเข้าหายใจออกไปเรื่อยๆ สติคือการนึกถึงคำบริกรรม สัมปชัญญะก็รู้สึกตัวกันโดยรวม ก็คือว่าลมหายใจเข้าออกได้ เมื่อสติกับสัมปชัญญะรวมตัวกันเป็นอารมณ์หนึ่ง อาการปีติจะเกิดขึ้น เว้าอาการปีติ ก็คือบางทีก็เกิดขึ้นในจุดอุณาโลม หรือระหว่างกลางหน้าผาก มีอาการขนหัวลุก หรือ กลางหน้าผากคือเป็นนิ่มๆ หน่วงๆ ซ่าๆ นั่นแหละ นิ่มๆ หน่วงๆ ซ่าๆ หรืออาการขนหัวลุกอย่างใดอย่างหนึ่ง ก็สิว่าปีติมันก็ได้เว้าไปหลายแล้วบัดนี้ บางคนก็เกิดเห็นแสงสว่างมั่ง บางคนก็เกิดร่างกายโยก บางคนก็เกิดความอิ่มเข้ามาในจิตใจสบายๆ มั่ง อิ่มคือสิไห้จุกเข้ามาในฮูคอนั่นแหละ จอกหลอกคอนั่นแหละ ใต้คอหอย คอหอยนั่นแหละ แบบนี้ก็มี ทีนี้คำบริกรรม ลมหายใจ ตีคู่ประคองกันไปเรื่อย อาการปีติเกิดขึ้นอย่างใดอย่างหนึ่ง ความกังวลไม่มี ได้ยินเสียงนั่น ได้ยินเสียงนี้ก็ตาม บ่มีความกังวล บ่กังวลในการไปเอาเสียงนั่นเสียงนี้มาคิด แต่ว่าได้ยินอยู่ ได้กลิ่น ได้สัมผัสหยังก็ตาม บ่ได้สนใจมัน เอิ้นว่าเป็นผู้ไม่มีนิวรณ์ หรือว่าอยู่ในฌานหนึ่งแล้ว ทีนี้เมื่อมันจะเข้าระหว่างหนึ่งกับสอง มันสิเป็นลักษณะนี้ ทีนี้ถ้าเข้าสู่ฌานที่สองบัดนี้ คำบริกรรมหายไป บ่ต้องกลับคืนมาบริกรรมใหม่ นี่สำหรับผู้นั่งเด้อ สำหรับผู้นั่ง บ่ต้องกลับคืนมาบริกรรมใหม่ บ่ต้องไปคิดถึงมันเลย มันก็สิรู้แต่ลมเข้าและลมออกนั่นเอง เมื่อรู้ลมเข้าลมออก เริ่มนิ่งเข้า นิ่งเข้า ฌานสาม ปีติเกิดขึ้น ลมจะหายไป ฟังให้ดี แยกให้เป็นเด้อ ลมจะหายไป บางคนที่มีอุปนิสัยไปทางเห็นนั่นเห็นนี่ มันก็สิเห็นนั่นเห็นนี่ไปละ เห็นสวรรค์มั่ง เห็นเทวดา เห็นพระพุทธรูป เห็นพระพุทธเจ้า เห็นพระสงฆ์ เห็นนั่นเห็นนี่ไปเรื่อยๆ อันนี้คือว่าคำบริกรรมก็บ่มีแล้ว ลมหายใจก็บ่มีแล้ว อาการปีติมีอยู่ แต่ว่าบัดนี้สิตัด มันสิตัดออกไปทางอื่น ตัดออกไปว่าไปเห็นสิ่งลึกลับ แต่ว่าสำหรับบุคคลที่ไม่มีอุปนิสัยในการรู้เห็น มันจะค่อยลึกเข้า ลึกเข้า คำบริกรรมหายไป ลมหายใจหายไป นิมิตก็เกิด พวกนี้ อาการปีติมี ถ้าเฮาทรงอารมณ์ไปเรื่อยๆ เรื่อยๆ คำว่าอัปปนาสมาธินี่ เดี๋ยวมันจะเผลอไปเอง เผลอไปเอง เป็นขั้นสูงสุดในสมาธิ ในฌานสี่ หรือในอัปปนาสมาธิ ออกมาแล้วมันจั่งเว้าได้ หมายถึงว่ามันเผลอไปแล้ว เพิ่นจั่งไปเทียบในคำว่าเป็นผู้มีสติรู้อยู่ คืออุเบกขาอารมณ์เดียวนั่นเอง อันนี้ออกมาแล้วจั่งเว้าได้ แต่ว่าสำหรับบุคคลที่ถามว่า เราต้องกลับมาบริกรรมใหม่ไหม จับลมใหม่ไหม บ่ต้อง นี่เอาเฉพาะคนที่ว่านั่งจับลมหายใจพร้อมเด้อ ถ้าเฮาบริกรรมไปเรื่อยๆ จับลมหายใจพร้อม จิตสบาย ไม่มีความกังวล บ่กังวลเรื่องใด แม่นหูสิได้ยินหยังก็ซ่าง ได้กลิ่นหยังก็ตาม บ่ได้สนใจเข้ามาคิด คำว่าเข้ามาดึงสิ่งใดเข้ามาคิดนั่นคือสติขาดแล้ว หายแล้ว บ่อยู่ในฌานหนึ่งแล้ว เอาง่ายๆ บ่อยู่ในฌานที่หนึ่งแล้ว หรือขณิกสมาธิก็บ่อยู่ละ บ่ได้อยู่ในหั้นแล้ว นั่นแหละ ท่านี้ก็คือว่า ให้จำดีๆ ว่า ถ้าคำบริกรรมหายไปเหลือแต่ลมหายใจ บ่ต้องกลับมานึกคำบริกรรม สัมปชัญญะ รู้สึกตัวอยู่ว่าลมเข้าลมออก ก็เห็นแต่ลมเข้าลมออกนั่นแหละ แล้วก็บ่ต้องหยังกับมัน ปล่อยมันไปเรื่อยๆ แล้วมันสิค่อยลึกล้ำเข้าไปเอง อันนี้สำหรับบุคคลที่มีเวลานั่งดูลมหายใจพร้อมเด้อ บัดนี้ การทรงฌานแบบลืมตา มื่นตา แบบมื่นตา เริ่มต้นแรกเฮาก็อาศัยการฝึกแบบนั่ง แบบนั่งนี่แหละ เฮาเข้าใจคำว่าอาการปีติเกิดแบบนี้แล้ว หมายถึงว่าอาการปีติสิเป็นขนลุกขนพองก็ซ่าง ขนหัวลุก หรือมีอาการเย็นและอิ่มเข้ามาในจิตใจ เข้ามาในร่างกายนี่แหละ มันสิเป็นอิ่มๆ ตื้นตัน คือสิไห้ แบบนี้ก็มี และที่สำคัญที่เฮาฝึกกันเน้นกันอยู่นี้ ก็คือว่าจับจุดอุณาโลมนั่นเอง จับจุดอุณาโลม เฮาก็มีวิธีฝึกของเฮาดอก อันนี้เป็นแค่หลักการให้รู้ว่า โอ้ อาการปีติมันเป็นแบบนี้ อุณาโลมเป็นแบบนี้ซื่อๆ โดยทั่วไปบางคนไปฝึกเอาเอง หรือเจ้าของก็เป็นอยู่แล้ว แต่ว่าอาจจะบ่รู้ชื่อมัน ว่ามันคือหยัง มันชื่อว่าจั่งใด มีอาการขนลุก ขนหัวลุก หรือคันหน้า คำว่าคันนี่มันคันแฮงๆ ดอก ส่ำไฮไต่นี่แหละ ไต่นำขอบหูดัง นำขอบหู ไต่ยุบๆ ยิบๆ นำขอบตา มันนั่นก็แล้วแต่ แต่ว่าสำหรับพวกเฮาที่ว่าฝึกอยู่นี่ คือเฮามาเน้นจับจุดอุณาโลม คือมีอาการนิ่มๆ หน่วงๆ ซ่าๆ อยู่ในกลางหน้าผากนี่เอง ทีนี้ ถ้าเข้าใจจุดนี้ได้แล้ว เอิ้นว่าอาการปีติได้แล้ว ก็อาการปีติทั้งเบิดนั่นแหละ ทั้งห้าอย่างหรือ 10 อย่างก็ตาม เป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌาน เป็นเครื่องยืนยันตัวนี้ต่างหาก อาการนี้เกิดขึ้นกับร่างกายของเฮาเอง มันต้องรู้สึกตัวได้ ทีนี้แม้ขณะนี้ที่เดินไป ย่างไปตามถนนหนทาง สามารถทรงฌานได้ทั้งๆ ที่มื่นตานั่นเอง โดยเอาอาการปีติมาเป็นเครื่องยืนยัน และจิตใจเฮาไม่วอกแวก ไม่หงุดหงิด ไม่รำคาญ แม้นตาสิเห็นสิ่งนั้นสิ่งนี้ก็ตาม หูได้ยินเรื่องราวนั้นนี้ก็ตาม จมูกได้กลิ่นนั้นนี้ก็ตาม ลมพัดร่างกาย มีร้อนมีหนาวก็ซ่าง เฮาบ่หงุดหงิด เฮาบ่รู้สึกว่ารำคาญอิหยังเลย จิตสบายๆ จึงเรียกว่า เป็นผู้ไม่มีนิวรณ์ ไม่กังวล บ่กังวลเรื่องใดเลยนั่นแหละ ถ้าสิเว้าเรื่องนิวรณ์ก็ห้าอย่างนั่น ไล่มา เรียนบาลีกันใหม่อีก อันใดก็ซ่างที่มันบ่กังวลล่ะ มันเป็นอิ่มๆ มันเป็นสบายๆ มันเป็นปลื้มๆ นั่นแหละ ย่างไปตามถนนหนทางหยังก็นั่นเอิ้นว่าทรงฌานแล้ว ฌานที่หนึ่ง แม้นสิบ่จับลมก็ซ่าง แต่ว่าให้จับความรู้สึก มีความรู้สึกในทางกายเฮานี่ บางคนก็เป็นอิ่มตื้นตันจุกอยู่ฮูคอ บางคนก็ขนหัวลุกซ่าๆ เบิดทั่วโต ขนคิงลุก ขนแขนลุก บ่มีความกังวลหยังทั้งสิ้น บางคนมีอาการซ่าๆ นิ่มๆ หน่วงๆ อยู่ระหว่างกลางหน้าผาก ย่างไปย่างมา เฮ็ดนั่นเฮ็ดนี่ งานเบาๆ มันสามารถทำได้เบิด อาการปีติเหล่านี้สิเกิดขึ้นกับร่างกายได้ งานเบาๆ ซักผ้า ล้างถ้วย กวาดบ้าน ถูบ้าน งานเบาๆ นี่สามารถรับรู้ได้นะ เฮ็ดได้ โดยบ่ต้องจับลมหายใจก็ได้ ส่วนมากมันจับบ่ได้ดอก แต่ว่าย่างหรือว่าทำงานนั่นน่ะ แต่ว่าจับคำบริกรรมแทน บ่เอาแนวอื่นเข้ามาคิด คำว่าจับนี่ใช้ความคิด คิดพุทโธ พุทโธ พุทโธไปเรื่อย นั่นแหละ เอาอาการปีตินั่นมันเป็นเครื่องยืนยัน ถ้าคนเฮ็ดทำให้มาก ทำให้บ่อยแล้ว มันสิชิน ชิน มันได้ฮอดฌานสี่พุ้นเด้ ไอ้มื่นตานี่ ผู้ใดว่ามันบ่ได้ เฮ็ดไปซะก่อน สี่มันเป็นจั่งใด เฮ็ดไปซะก่อน อธิบายไปแล้วมันสิเอาไปเถียงกันซื่อๆ เฮ็ดไปซะก่อน ได้ซะก่อนจั่งมาถามชื่อมันทีหลัง ว่าผมมีความรู้สึกอย่างนั้น อาการแบบนี้ มันคืออะไรกันแน่นี่ สิบอกให้ อย่าไปถามเอาคำตอบ เพื่อสิขัด เพื่อสิง้าง เพื่อสิเอาความคิดเห็นของเจ้าของมาเป็นใหญ่ แต่นี่เฮาก็เว้าไปกลางๆ เฮ็ดไปซะก่อน ฌานหนึ่งเป็นใด ฌานสองเป็นใด ฌานสามเป็นใด ในขณะที่มืนตา ถ้าสิพูดถึงเวลาเพิ่นแสดงฤทธิ์นะ เพิ่นก็เข้าฌานแสดงนั่นแหละ เพิ่นบ่ได้หลับตาแสดงดอกนา จั่งว่าเฮ็ดไป แม้กระทั่งว่าเฮามืนตา ย่างไปนำทาง แต่ว่าอารมณ์เฮาเป็นอารมณ์ที่อยู่ในฌาน ก็ยังสามารถเห็นนั่นเห็นนี่ได้ เห็นหยัง เห็นทางในนั่นแหละ อันเห็นนั่นเห็นนี่คือบ่ระบุล่ะว่าอันสิเห็นหยังแหน่ แล้วแต่ไผสิเห็น แม้กระทั่งสวดมนต์นี่ เฮามาทำวัตรสวดมนต์นี่ หรือสวดมนต์อยู่เฮือนไผเฮือนมันก็ตาม เฮาสิรู้สึกว่าเห็นคือคนอยู่ปลายหางตาเฮามั่ง วับไปแวบมา หรือบางทีเกิดความรู้สึกคล้ายๆกับเห็น คำว่าเห็น บ่แม่นชัดแบบตาเฮาเห็นกันอยู่เดี๋ยวนี้ รู้สึกว่าเหลียวไปทางหลังเห็นได้ โดยบ่ต้องไปเหลียว โดยบ่ต้องไปหัน แต่ว่ามันเห็นว่าคนอยู่ทางหลังเฮานั่นเต็มอยู่ก็มี สองคนสามคนก็มี อันนั้นละเอิ้นว่าเป็นฌานแล้ว รู้แล้ว ในหั้นแล้ว เพราะว่ามันบ่มีกังวลอีหยัง แต่ว่าถ้าไปคิดว่า เฮ้ย มันหยังวะนี่ มันออกแล้ว คือกันล่ะ ว่าแยกให้มันเป็นเด้อ ระหว่างการทรงฌานที่หนึ่งหรือสอง บ่ทันได้ฮอดสามสี่ดอก เอาฝึกหัดไปซะก่อน หนึ่งหรือสองนี่เป็นอารมณ์ปลื้มปีติ สบายๆ บ่มีความกังวลเร่าร้อนหยัง ทั้งๆสิตาก็เหลียวเบิ่งต้นไม้ภูเขาไป เหลียวเบิ่งนั่นเหลียวเบิ่งนี่ไป แต่ว่าบ่คิด บ่ได้คิดในสิ่งที่เห็น ได้ยิน ได้ฟัง ดัง ดมกลิ่น บ่คิด มีอาการอิ่มๆเอิบๆอยู่ในร่างกายนั่นแหละ หรืออาการจุดอารมณ์มันเกิดนั่นแหละ อันนี้แหละจั่งว่าลองเอาที่หนึ่งที่สองไปเรื่อยๆเถอะ แยกให้มันเป็นเด้อบัดนี้ ถ้าเข้าใจแล้วตอบ ถ้าเข้าใจแล้วให้ตอบ ผมเข้าใจแล้วครับ ก็ว่าไป ผู้ถามนั่นน่ะ นั่นแหละ นี่คือแยกว่าสำหรับการลืมตากับการหลับตา แยกกันแล้ว ไปทำความเข้าใจให้ดี นั่นแหละ จั่งซั้น ให้ทุกคนไปฝึกเอา ทรงฌานแบบมืนตาเป็นจั่งใด ส่วนมาก คือพระเพิ่นเดินจงกรมนี่แหละ เป็นหยังเพิ่นคือเดินจงกรม เพื่อให้เกิดความเคยชิน ฝึกเอาซะก่อน ฝึกการอยู่ผู้เดียว ฝึกการจับลักษณะท่าทางตัวเอง ฝึกการจับคำบริกรรม ฝึกการจับท่าทางในการเดิน ในการวางเท้า ต่อมาเพิ่นฝึกมั่นคงดีแล้ว แม่นสิบ่เดินตามทางจงกรมที่เฮ็ดไว้ก็ซ่างเด้บัดนี้ เดินไปตามป่าตามเขา ตามหยังก็แล้วแต่เนี่ย เขาเจ้าก็ทรงอารมณ์อันเป็นกุศลหรือทรงฌานได้แล้ว ไปเรื่อยๆ ตาเห็นนั่น หูเห็นนี่ หยังก็แล้วแต่เถอะ หูได้ยินเสียงนั่นเสียงนี่ หยังก็ซ่าง แต่ว่าเขาเจ้าจะรักษาอารมณ์ อารมณ์ ให้อยู่ในอารมณ์เดียว ให้มีในความรู้สึกเดียว ความรู้สึกก็คืออาการปีติที่มันเกิดในกายนั่นแหละ อารมณ์คืออารมณ์คิด คิดในคำเดียว พุทโธนั่นแหละ ย่างไป ผู้เขาเจ้าเดินดงเดินป่าจั่งซี้ เขาเจ้าก็พุทโธไว้ในใจเขาเจ้านั่นแหละ อาการมันก็เกิดขึ้นในเขาเจ้าเองนั่นแหละ อันนี้พูดเรื่องของเขาเจ้า แต่ว่าก็ว่าเจ้าของก็เคยเฮ็ดจั่งซั้น เป็นจั่งซั้น แม้ขณะในปัจจุบันนี้ก็เป็น ปัจจุบันเว้าเทศน์อยู่เดี๋ยวนี้แหละก็เป็น อิ่มๆอยู่ในนี่แหละ อิ่มๆอยู่ในนี่ละ บางทีมันก็วูบวาบโยกมั่ง เป็นไปเบิดซุแนวล่ะ เลยบังคับไว้ บ่ให้มันโยก บ่ให้มันเป็น บังคับได้คือเก่าหั่นแหละ ถ้าผู้เฮ็ดเป็นแล้ว บังคับจั่งหนึ่งมันก็เกิดจั่งหนึ่ง บ่ให้ร่างกายโยกหน้าโยกหลังโยกซ้ายโยกขวา เดี๋ยวมันก็อิ่มอึบขึ้นมา นี่จากลิ้นปี่ขึ้นมา จุกอยู่นี่ บังคับบ่ให้จุกบ่ให้เป็น มันก็ขึ้นมาทางขนหัวลุก คิงลุก อยู่พอส่ำนี้ ถ้าบังคับบ่ให้มันเป็นแบบนั้น มันก็มาเป็นที่จุดอุณาโลมเนี่ย ระหว่างกลางหน้าผากนี่เอง มันก็เป็นของมันอยู่ซั่น นี่คือมันชินแล้ว คำว่าบังคับนี่บ่ให้มันแฮง บ่ให้มันเข้าไปลึก ให้มันอยู่ในระหว่างหนึ่งสอง พอได้คุยกันกับหมู่นี้ได้ ถ้ามันลึกเข้าลึกเข้า มันฟึบไปนี่ก็ เขาก็หนีปะเบิดแล้วเนาะ จั่งซั้น นั่นแหละจั่งว่า ให้ทำความเข้าใจและแยกให้เป็นระหว่างการทรงฌานแบบมืนตา ลืมตา กับการนั่งหลับตา ก็นั่งหลับตาก็มีเวลาอยู่แล้ว ให้แยกให้มันเป็นแบบนี้ ทำการทำงานทุกสิ่งทุกอย่าง เอาไปเอามา ผู้ที่สามารถทรงฌานแบบมืนตาได้นั่นน่ะ ถ้ามันชินชำนาญแล้วนะ เฮ็ดงานหนักๆ มันก็ทรงได้ ร่างกายสะเทือนแรงๆ มันก็ทรงได้ แล่นอยู่มันก็ทรงได้ ทุกอย่างทรงได้ แต่ว่านี่เฮาเอาเฉพาะที่เจ้าของสามารถทำได้ซะก่อน เอา 1 กับ 2 นั่นแหละ ทรงได้อ่อนๆ ไปซะก่อน เดี๋ยวมันสิลึกไหลเข้าไปเองดอก ล้ำลึกเข้าไปเอาเองของมัน นั่นแหละ แยกเอา ก็สาของเล่นๆ จั่งซี้ เฮ็ดง่ายๆ หนึ่ง ยากอีหยัง เป็นผู้ใดเฮ็ดแล้วบาดนี้ อย่าเข้า คำว่าเฮ็ดได้อยู่ เฮ็ดได้อยู่ ตอนเจ้ามาเฮ็ดอยู่นี่ แต่ว่าเจ้าสิสามารถทรงอารมณ์ หรือทรงฌานได้ต่อเนื่องยาวนานขนาดใด ก็คำว่าเฮ็ดได้นั่น นี่ตัวสำคัญมันนั่นน่ะ เฮ็ดได้เบิดมื้อแล้วบ่ มื้อหนึ่งได้พอ 10 ชั่วโมงอยู่บ่ นี่ตัวมันสำคัญ แม่นแล้วมานี่ 30 นาที คำว่าเฮ็ดได้อยู่ อาจจะเป็นอยู่ในอันดับแรกต้นแรก ได้จักนาทีหนึ่ง นอกนั้นถิ่มอารมณ์ไปทางใหม่แล้วก็มี ลักษณะท่าทางนั่นน่ะ มันเบิ่งกันบ่ออก แต่ว่าเจ้าของเองต้องรู้ในตัวเอง บ่แม่นเอาไปเว้าอ้างกันว่าเฮ็ดได้เด้ เฮ็ดได้น่ะ เฮ็ดได้ 10 ชั่วโมงอยู่บ่ 20 ชั่วโมงอยู่บ่ หรือตลอดทั้งวันอยู่บ่ เนี่ย เอาตัวนี้ต่างหากล่ะ แต่ทรงฌานนี่เป็นแค่การ เอิ้นว่า กลบเกลื่อนกิเลสไว้ซื่อๆ เด้ บ่ให้มันแล่นไป ทับไว้ บ่ให้มันคิดในความอยากได้อยากดี อยากมีอยากเป็นซื่อๆ เด้นี่ ทับไว้ เอาความคิด คิดเดียวทับไว้ เอาพุทโธทับไว้ บ่ให้มันปรุงแต่งไป จั่งซั้นแหละ เฮ็ดไปซะก่อน อย่าถามเอาผลสูงสุด แต่ผลสูงสุดคือวางได้เบิดทุกอย่างนั่นแหละ ตอบได้ง่ายๆ ทุกอย่างนี่วางเบิดเลย บ่มีความรู้สึกอิหยังอีกกับไผ จบ เท่านั้นแหละ บ่มีความพอใจกับหยังอีกล่ะ จบ ก็สิถามว่าคำตอบสุดมันก็ดี เฮ็ดได้บ่ล่ะ ตามความเป็นจริงของตนเอง แต่ว่าวางได้อีหลี มันก็ มันอยู่ในโลกยาก อยู่ยาก หลายๆ อย่างสิเข้าใจเองในตัวเองดอก ผู้ใดก็ดี ถึงขั้นอนาคามีแล้วก็ยาก ยากมากๆ หลายอย่าง แต่ถึงขั้นนั้นแล้วว่า ธรรมะสิจัดสรร โดยนั่นสิเฮ็ดให้ออกมา ถ้าผู้มีอุปนิสัยทางได้บวชก็ได้บวช ถ้าบ่มีอุปนิสัยหรือว่าบรรลุอรหันต์ก็ว่าไปตามหนังสือเพิ่นบันทึกไว้นั่นแหละ ผู้ยากอยู่ดอก ถ้าบวชมาแท้ๆ ก็พอแฮงอยู่ สิไปภาษาหยังกับจั่งซั้นเนาะ สาอ่านหนังสือคิดเอา เนาะ แม่นบ่ซั้น สาอ่านหนังสือคิดเอานี่มันคุย แต่แยกธาตุแยกขันธ์ แยกธาตุแยกกาย แยกธาตุสี่ธาตุนั่นธาตุนี้ ในร่างกายเจ้าของก็แยกมันเป็นเถอะนา อย่าเพิ่งเว้าเรื่องปัญญาอันสูงสุดดอก แต่ว่ากรรมฐานขี้คร้านก็มีอยู่ดอกว่า วิปัสสนาฌานเป็นจั่งใด เดี๋ยวสิสอนกรรมฐาน กรรมฐานขี้เกียจ กรรมฐานขี้คร้านให้ วิปัสสนาฌาน คิดถึงความจริงโดยอริยสัจสี่ คิดอยู่จั่งซั้นตลอด คิดไปคิดมา คิดมาคิดไป ก็ใช้ความคิดในการคิดหา ก็เอิ้นว่าวิปัสสนาฌาน ฌานแปลว่าเพ่ง เพ่งอยู่ในความคิดที่สิประหัตประหารกิเลส นอนก็คิด นั่งก็คิด จักว่านั่งกินข้าวอยู่ก็คิด นอนอยู่ก็คิด คือบ่มีเวลามานั่งภาวนานำหมู่เสีย ทำการทำงานไปคิดไปพร้อม คิดแล้ว โอ้ มันคือทุกข์แม่มึงแท้ เพราะความอยากได้อยากดีเนาะ มันจั่งทุกข์ หาเลี้ยงร่างกาย หาเลี้ยงครอบครัว หาเลี้ยงผู้นั้นผู้นี้เนาะ มันจั่งทุกข์ ก็ว่าไปติ คิดไปติ วิปัสสนาฌาน เพ่งในการคิดพิจารณาเพื่อให้เกิดเห็นความจริงของชีวิตเจ้าของเองที่มันเกิดมาทุกข์ เห็นสาเหตุแห่งทุกข์เจ้าของเองที่มันกำลังคิด เห็นแนวทางดับทุกข์ที่เจ้าของกำลังคิด คิดว่านี่แหละเป็นวิธีที่ว่ากูคิดอยู่นี่กูถูกแล้ว คิดถูกแล้วเว้ย มันจั่งสิรู้แจ้งเห็นจริง คิดอยู่จั่งซั้น คิดไป แล้วมันก็ดับทุกข์ของมันเองดอก มันสิค่อยๆ ดับไปเองดอก พวกนี้ แบบนี้ก็ได้ เพ่งอยู่ในความคิด ในการทำความรู้แจ้งตามอริยสัจสี่ เพ่งอยู่ในความคิด ในความรู้แจ้งของอนิจจัง ทุกขัง อนัตตา เพ่งอยู่ในความคิด หาของสรรพสิ่งทั้งเบิดเป็นสุญญตา เพ่งอยู่จั่งซี้เลยเอิ้นว่าวิปัสสนาฌาน พิจารณาให้มันเป็นอารมณ์เดียว ให้มันรู้ความจริงในอารมณ์เดียวเลยเอิ้นวิปัสสนาฌาน มันเป็นดอก อย่างอื่นๆ มันเป็นไปเองของมันดอก คือกันนั่นแหละ บ่ต่างกันดอกกับสวดมนต์ บ่ต่างกัน แต่ว่านี่ อันนี้มันสิเห็นจริงเร็วๆ นั่นแหละ สมมุติว่าไปท่งไฮ่ ไปท่งไปท่า ไปนาไปหยังก็แล้วแต่ ฟ้าฮ้องฟ้าดังเปรี้ยงป้าง ฟ้าผ่า ย้านสั่นเข้า คิดติ คิดติ เป็นหยังกูคือย้านวะ เนาะ โลกอุปาทานคือเก่านั่นแหละ เว้าไปหลาย ฟุ้งซ่านหลาย เอาแค่ภาวนามันอยู่ได้ก็พอเถอะนาเนาะ ทรงฌานให้มันได้ อย่าต้องฮอด ได้พอ 20 ชั่วโมงแล้วบ่ มื้อหนึ่ง โอ้ หัวเยาะเยอะอีก อีก โอ้ย แม่มดเอ้ย บ่ได้ เนาะ จั่งซั่นแหละ เอาละ พอ เมือ มื้ออื่นจั่งฝึก